จ้อย เจ้าตกลงสิเอาข้อยเป็นลูกเป็นเมียอีหลีบ่ เออ มาจนถึงขั้นนี้แล้ว ก็เอาหั่นแหล้ว สิเฮ็ดจั่งใด คันสิเอาอีหลี ข้อยมีเรื่องสิบอกเจ้า จักหน่อยเอากันไป หันว่าข้อยบ่บอก เรื่องอีสัง เรื่องข้อยนี่แหล้ว ข้อยบ่ได้บริสุทธิ์คือเจ้าคิดใด ข้อยมีแป้วมีแมง มีตำหนิมาหลายเติบแล้วใด แป้วแมงอีสังของเจ้า เว้ามาแจ้งๆ ติว่าข้อยบ่เข้าใจ แต่ว่าคันข้อยเว้าไปแล้ว ข้อยย้านเจ้าฮับบ่ได้เว้ย โอ้ย หลายเรื่องหลายราว เว้ามาโลดนา ข้อยฮับได้อยู่ดอก เออ คันฮับได้ก็ดี เว้ามาติล่ะ ข้อยเคยผ่านผู้ชายมาแล้วใด ฮะ เจ้าเคยผ่านผู้ชายมาแล้ว เออ โอ้ย โลดว่าเรื่องอีสัง เจ้าบ่ต้องตกอกตกใจ เจ้าบ่ต้องย้านข้อยฮับบ่ได้ดอก ข้อยก็เคยผ่านผู้ชายมาคือกัน อ้าว แม่นบ่ ตะกี้เจ้าเคยเป็นผู้ชายสายเหลืองบ่ เออนะ ข้อยอันผ่านมาหมดแล้ว ข้อยอันผู้ชายร้อยแปด แล้วเป็นหยังเจ้าจั่งเซา เจ้าคือมักผู้หญิงบัดนี้ โอ้ย สาเหตุที่ข้อยเซาหั่น ย้อนว่าข้อยเป็นริดสีดวง ก็เลยจบเลย เส้นทางสายเหลืองข้อย โอ้